মাছ লাগরা নি? মাছ লাগরা নি? কথা, দেশো আর মাছ আছে নি? ও, মাছ এখন আর বন্ধ নাই, এখন লাগাম দেবা। না, জান বাঁচাই যায় না। মাছ মারা খাই, কিলা খাইতাম নি। তোমারে কইছি জাঙ্গি প্যান্ট এগু লইয়া দিতা, দিছো যে জাঙ্গি প্যান্ট এগু। এগু মুতিবার জাগা দিছে না, বুঝছো না? আমি ফাতার মুতর জাগা করলাম। এখন ফাতায় রইয়া মুতা লাগে। দূর, আমরার ঘরো বড় ছাবল আছিল, ফান মারি খানা এগু করি। হ্যাঁ। বুঝছি না। ও, হালফাজি আছে, দেখিস। ও, দেখি আর বড় হাল। ওনে ফালা, ফালা, ফালা। দেখিস, এই রে, খুলতা রে, খুলতা রে। আমার আবুচা বিজি যায় রে। ওনো কিতা এগু আছিল, ও বারই গেছিল। আমার ইখান বিজাইতাম না, আর নাই কেন? তে আর আধেখান কাটিয়া লইয়া আইতে, আধেখান বাড়িত গিয়া ফিন্দিলেও নি। না, ইটা অয় না। কুটি মুটি বেটা। হেরান লাগে, রাখছিল বই। হ্যাঁ? রাখছিল বই। হেরান লাগছে নি? তো ওখান টান মারি তুললে মাছ মনে কয় নাই। এই জালিখান উল্টা টানিছি বে। মারি লিছে রে, ভিতরে দি রইছে ফাঁকা বেটা। ওই যা। তলে তলে বারর ফাঁকা, আর উপরে দি টানি আর চাচাই মাছ হামাইতা গেলে, ওই দেখ, মাছ থাকলে উল্টা হামাই যায়। এই, উল্টা হামাই গেছিল তো। দূর, দূর, দূর। তুইও খেয়াল করলে না। আর পানি চলে তো আমি মুলেও দেখিনি। আরে কাম অইব। হ্যাঁ। ইখান দি নানি, হ্যাঁ। মাছ মারতাম আর রাইত ঘুমাইতে সময়, ফুতিতে সময়। হ্যাঁ। মশার যে টাঙ্গানো যাইব। বড় মশা থাকতিবা। বড় মশা থাকতিবা। আমরা তো হুরু মশা কামড়াইন না। না, ওর ইটা কান্দে না, ইটা। ইটা কামড় আমার শরীরেও লাগে না। লাগতো না এত। ইটা নু গন্ডার চামড়া অইয়া বুয়া। আমি একটু বই। ওই অন্য রোদি তো আমার ছুটিয়ে দিই রে, হুকাক রে। এই যে হেরান লাগি গেছে কি রে? জাল তো ইটাই না, না। হুকাক না, আর কিতা করতে? যেগুন পাইছি, ওগুন লিও দে, মুগি আইজার অইতো না, বেল যার গিয়া। একটু বইয়া দেখি, ঠান্ডা করো। এই যে কি অনো হেরান লাগছে, একটু বই। তুমি যেটা কইবা, আমি তো রাজি আছি, না মারবা বাড়ি গেলে। ওই, ইটা তো, আই ভাই। তুই আইবার সময় তোর কাছে সার্কিট দেখু দিলাম, কিতা করলি? ও, ঈদর সময় দেখুন, ওগুন। ও, তো ঈদর সময় লইল। এগু রইছে, এগু আর খাইছি না। চাই। ও, তাহলে তো আমার খালি শরীর সিগারেটের গন্ধ করে। ও, হ্যাঁ, কিতা দিলাই? I, I, কত হেরান দে। কিলা দুনিয়াত বাঁচতাম রে বা। কিলা কাম কাজ করিয়া কয়দিন চলমু, আর শরীরের যে অবস্থা। আমরা তো বহুত বালা আছি, মানষে নুন দি খাই, আমরা তো মাছ দি খাই। খালি মাছ দি খাইয়া কিতা করতে? বুতু কলা দিয়া মাছ খারায়, তেল নাই গরো। কয়দিন অইছে, তুমারে এক মাত কইতাম দাদা, আমার ডর ডর করের, কিন্তু আবার খেতে খেতেও করের, কইতাম নি? কিতা কইতে ভাই, জুরে কও, কানেও কও হুনি আমি। কিতা মাত? বেশি দাঁড়াইয়া কইতাম পারতাম নায়। ও যেন দেশর বেটাইন্তে বিয়া শাদি করতা, বেটিন লইয়া পূজায় টাজায় যাইন। আমরার আর মন নাই নি বিয়া শাদি করতাম? আমার কিতা রুয়া মা নাই নি তোর মনে মনে? তে কিতা করতা বিয়া, তুমিও করতায় নায় আর আমারেও করতে দিতায় নায়, বড় বেতার লাগছে। কালকের এক মাত কই, আমি তো ইতা মাতো কানও দিলাম না। কাইল সুপারি খাবাত লাগিয়া কুটি কুটি করি দিছইন এক বাড়িত গুয়া। আর খাবাত লাগিয়া এখন দেখি দাঁতে লড়ে, খাবো করা যার না, তো ওলান ধরি, ওলা মারছে। ইবা, ই ফাইল মানে আস্তা ফাইল লড়াইলো, এখন যেন জাতা মারছি, বুঝে যায় বাড়িয়ে যাইব কি দাঁত। পুরা কষ্ট মষ্ট করি দেখো, বিয়া এখান করি। এখন সময় শরীরও যেটা কন্ডিশন করে না নি, ইটা বুঝা যায় ও পড়িয়া মরি যিবো নি কিতা নি। ইটা তো আমারও করে। খালি তুই আর আমি। দেখছাই আমরা শরীরর অবস্থা, আত উতা দেখছাই খুটি খুটি চিকরা চিকরা। কুন হরানো করে বিয়া করতে? শরীরও আবুজা মিলাইয়া মাংস অইতো নায় 1.5 কেজি। আর সারা আটুর জুড়ায় জুড়ায় দৌড়া, আটিতে সময় খালি কটার কটার করে। ইটা তো করবো। এরপরে জুড়ায় গাড়ায় নাই ক্যালসিয়াম। আমার তো চিন্তাধারা বহুত আগে থাকিও আছে। কিতা করমু? ও অসুখ বিসুখ, আরে হাপ্তার মাঝে 3 দিন যায় যদি বালা, 4 দিন যে আমরা বেমার থাকি রে। কিলা তুই বিয়া করতে? বেটি ওলা খাবাইতে পারবে নি? হি আছে আল্লায় করের, তার এখান দুখান তিনখান করের, অসুবিধা নাই, হে খাবাইতেও পারের। হি যদি পয়সা কড়ি থাকতো আমরা, ঠিক আছে। পয়সা কড়ি থাকলে আমরার বেমার অইলে অসুবিধা অইলো না অনে, বেটি নাইলা অনে, মানষেও দিলা অনে, তার পয়সা আছে বি। মরি গেলেও তো জাগা জমিন ইতা, ধন সম্পত্তি আমার ফুরিয়ে পাইবো কইলা। আমরা তো মাছ মারিয়ার তো। মাছ মারিয়া ইতা তো তুমি খারায় খালি, তুমার জাগা জমিন আছে নি? অত যেতাত মারিয়ার ইতা আমরার নাই নি? মানষর জমিন খালি লামো না গিয়া, বাড়িয়া আটুর নলা ফাটাই দিবা। ও, ইতা তো আমি জানি। ইতা আমরার না, ইতা মানষর জমিন। এমনে তো বেটাইন্তে মাছ মারতে দিরা, অখানও কইও শুক্কুর। বুঝছো নি? আর আগেদি মাত বাড়াইও না। আমি দেখছি, শইলে মানে না রে বা। ইতা শইলে মানলে কত আগে বিয়া করি আনলাম। শইলে মানে না রে। শইলে নাই, কইরা যদি তো বাড়িত গিয়া যেমনে ভাত অতটা খাইলে খাইলাম, যেমনে ঘুমাইমু, ঘুমাই রাইত পায় আমি বুঝাই না। বাদর দিন গরম পানি দি চোখ দিয়া চোখ ছুটাইন লাগে, আবো করেন বিয়া করতে। যদি আনোছু জুরে বলে বেটি এগু, ইগু রাইত বাই রাইত পাইতো না, লাত মারি যাইবো গিয়া ইগু। আরো শরম, মানষে কইবা বেটিন রাখতা পারইন না, কি জাত কুন বাগর বেটাইন। তো করছি না, করছি না, নাম লাগে, শরম পাইয়া লাভ নাই। বহুত বাদে আমার মাত এখান মনো অইছে, কইতাম নি? কস না কিতা কইতে। চলো না, দুজনে মিলিয়া এগু বেটি বিয়া করিলাই। হের, ইতা অইবো নি? মানষে কিতা কইবো? কিতা লাগি অইতো না? মানষরে হকলরে হুনাইমু নি? বেটিগু আইনালে মানষে দেখবা, তুইগু কাটে বিলে যাইবো। মানষে জিকার হুসার করবা তাইরে। বেটিও কই দিবো, বলে তারা দুইও ভাইয়ে মিলিয়া আমারে বিয়া করছে। ইতা কউক, দুজন চলতাম তো। ই তো বুদ্ধি খারাপ না, আয়। হ্যাঁ, হ্যাঁ, দেখছো নি, কত বালা বুদ্ধি বানাইছি। বুদ্ধি আছে তো টাইন, অইলে আমরা নু পয়সার কমজুরি। ইতাত পয়সা লাগতো নায়, কিছু বেগড়া এগু বিয়া করিলিমু। বেগড়া বিয়া করতেও পয়সা লাগে রে বা, গড়ার বেগড়ার মাত নাই, বেগড়াগু আনলেও একটা টেকা খরচ লাগবো। আর বেগড়াগু থাকতো পারতো না, থাকতো না যদি তুমি রাখতায় পারো না। বেটিন রাখা ইতা বড় মুশকিল রে বা, ইতা মাতিয়া লাভ নাই। আগে কইছি না নি, হয়তো টেকা পয়সা লাগে, আর নাইলে মানুষ সুন্দর হৃষ্টপুষ্ট মানুষ লাগে। আমরা কুনু বাজু বাই ফুরা না। তে আইচ্ছা, আমার এক মাত এখান হুনছাই। কও। তোর মাত কিবা কষ্ট করি মানিলাম আমি। তে আমার এক শর্ত এগু আছে, যদি কিতা শর্ত? আমি মানমু। মানবে নি? মানমু, মানমু। তুমি খালি মুখ বায় কও না। তুই দিনো তুই নিস গিয়া, আর রাইত আমার দিলে। হেরান পেশান অইয়া যাইমু তো, আত পাও ঠিক অইবো। আমি নু হরু, হরু ভাই। আমার নু রাইত খেতে খেতে করে, ডর করে, ইগু সব সময় আমার লগে থাকতো, আমার বেশি চিবায় চাবায়। সন্ধ্যাবেলা অইলে আমার পাওয়া তো তা থুড়া টানিয়া টুনিয়া দিত, অতার লাগি তো আমি চাইয়ারু বিয়াখান করতাম। তুমি ই মাত মাতিলে তো বেড়া লাগাই দিবায়। তে কিলা অইবো? তুমি দিনো নেও না, তুমি ডরাও না তো। দিনো আমি এগুদি কিতা করতাম রে, এগু আমি থাকমু মাছ মারাত। ও যেন মাছ মারা যে আমি তুই পানি খাইয়া আই কইয়া বাড়িত এক চক্কর আইতে পারলে। তুই তো যাকি ইটাইতে পারস না, আমার ইটাইন লাগে। ইখান তো ঠিক আছে। তুই বেটা কলই দরদা বেটা। কলই ইগু তো আমারে মুলেও ধরাইছে, তুমি আমি বলে মাছ অগুন বাড়িত তুই আই বাঁচিবা। অখান কইয়া তুই আইতে পারবি। আমি হবায় হবায় আরো এক দুইটা মারলাম। পারো কুনুবায় জমাইয়া থইলাম মাছ অগুন। তুই তো বাড়ি বাড়ি আইয়া দেখিয়া যাইতে পারবি। দেখিয়া গেলেও রে বা, আমার রাইতকাল ডর করে। বিড়ি ইগু সিগারেট ইগু আত তনু আগুন ধরাই লিবায়। ওই রে। ইগু ফালাও না, ফালাও না। আছে। তোমার আত জ্বলবো। হবা করে দি, ইবাদি ফত, মানষর ফত, হবা করে দি ফালাই দে। ওগু ফালাও। হবা, ফালা করে দি। No, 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 no. বা গেলে রে। লাগিয়া পড়ে নি। মাত ইখান আর ফুরাইলে না, হবায় গিয়া বইতাম। এখন ঘুমাইবার সময় নি, বাড়িত যাইতাম এখন। না, ওগু লই লোকে, বাড়িত গিয়া চুলাত আগুন জ্বালতে নাই ঘরো। এগু দেও যাবো। ও তো। মাত অখান কও। তুমি দিনো থুড়া আঙ্গাজ করি রাখিলাও, রাইতখান আমারে দেও। না রে বা, ইলা কইলেও বেড়া লাগিয়া আছে, আর অইতো নায় বাদে আর। কিতা লাগি? না, না, তুই আমার বুদ্ধি মানস না। তুই রাইত আমারে দে, দিনো তুই নে। তুই রাইত দিলে তোমার অত জানা ধরে কিতা অইলো? হায় রে হায়, আমি বয়স্ক নানি তোর থাকি? বয়স তো মানছি। তোর থাকি 3-4 বছরর বড় নানি। বড় তো। তো বড় অইলে আমার চিবানি বেশ থাকবো নানি পাওত। চিবানি তো তোমার বেশি, কিন্তু আমার ইতা কসমা আড্ডি তো হরু ভাই। আমার ইতা বেশি চিবায়। তুমি তো দুখ বুঝরায় না। আঙ্গাজ করি মানিলাও, হরু ভাইর তো দুখ মানা লাগে তোমার। এক কাম করতে আর বাদ দে বিয়া করা। ইতাও বিয়া করে এখন যেলা চলিয়ার, দিও ভাই। হ্যাঁ। সিজিলে বিয়া করিয়া বেটিগু আইনা অইলে আরেক দরবার লাগবো। ই সেনিগু আইনা দরবার করার থাকি আমরা অলাউ সুন্দর মতো রাইন্দা বইয়া খাই। আর কাম নাই বিয়া সিয়ার। অউ যেন মাছ যেন টেবাইনি টেবানি, তুমি তো আমারে দিয়া টেবাই লও। আমি চাইলাম অগু আইলে অগু বানাই দেও নে। ইটা দেখো আন্দাজ করিয়া। আরো দুইটা দিন কাম করি দেখি, যদি পয়সা করি বানাইতাম পারি। বেটিন বাড়াটি লইয়া আইমু, পয়সা থাকলে ইতা আছে। ইলা আনা যায় নি? বাড়ি যাইঙ্গা, ইতা আছে। যাইতায় গি নি? ও, যাইতাম অখন আর। ইতা মাত মানষে হুনলে শরম। কমরো ধরিলিছে রে। কমরো তো ধরবো। জাল রইছে হবায় দি রে, হউ জাল রইছে, জাল লইয়া যাই। আই চাই। কিতা খালি? কিচ্ছু করিয়ার না। এক মাসে মাত অখান মানাইলাম, রাজি অইছো না, বাদ দেও। মাতর লাখান মাত অইলে না রাজি। কুনবায় থাকি আনমু বেটি, টানাটুনি করলে দেখবা। বুঝানি দিছে তাই। আমার তো মন নাই ভাই, ইটা তোমার মাতে কইলা। আর করে দিল।